بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެން މިއަދު މި ބާއްވާ ޙަފްލާއަކީ ކުޅިވަރުގެ ޤާނޫނަށް އެއްވަނަ އިޞްލާޙު ގެނައުމުގެ ބިލް ތަޞްދީޤުކުރުމުގެ ޙަފްލާ. އާދެ، ޚާއްޞަ ގޮތަކަށް މި ރަސްމިއްޔާތު މި ބާއްވަނީ މީގެ މުހިއްމުކަން ވަރަށް ބޮޑު. ރާއްޖޭގެ ކުޅިވަރު ތަރައްގީކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކަށް އިރާދަކުރެއްވީތީ މިއަދު މި ތަޞްދީޤު ކުރެވިގެންދާ ބިލުގެ ސަބަބުން ވަރަށް ގިނަ ކުރިއެރުންތައް ލިބިގެންދާނެ. އަޅުގަނޑު ކުރުގޮތަކަށް މިއަދުގެ މި ޙަފްލާ ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. އަޅުގަނޑު މި ބިލާ ބެހޭގޮތުން ކުރު ގޮތަކަށް އުސްއަލިތައް މުހިއްމު ކަންތައްތައް ފާހަގަކޮށްލާފަ ތަޞްދީޤު ކުރާނީ. ދެން އެއަށްފަހު މި ބިލާ ބެހޭގޮތުން ނޫނީ މި ޤާނޫނާ ބެހޭގޮތުން ނޫސްވެރިންގެ ސުވާލުތަކަށް ދެތިން ސުވާލަކަށް އަޅުގަނޑު ޖަވާބު ދީފަ ނިންމާލާނަން. އާދެ، އަޅުގަނޑާ އެކީގަ މި ކުޅިވަރުގެ ދާއިރާގެ އެކި އެކި ޖަމިއްޔާތަކާ އެކި އެކި ވެރިން ކަމާ ގުޅޭ ބޭފުޅުން ވަޑައިގެން އެބަ ތިއްބެވި. އެ ބޭފުޅުން ވަޑައިގެންނެވި ކަމަށްޓަކާ އަޅުގަނޑު ހިތުގެ ފުންމިނުން ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ގާނޫނަށް މި ގެނެވުނު އިސްލާހަކީ ވަރަށް ގިނަ ބޭފުޅުން އެދެމުން ދިޔަ ކަމެއް. ކުޅިވަރުގެ ދާއިރާގެ ފަރާތްތަކުން، ޖަމިއްޔާތަކުން، ކުޅިވަރު ކުޅޭ ބޭފުޅުން އެތައް އަހަރެއް ވަންދެން އެދެމުން އައި ކަންކަން ތަރައްގީ ގެނައުމަށްޓަކާ އިރާދަކުރެއްވީތީ މިއަދު މިކަން ހާސިލުވެގެން މިދަނީ. މައިގަނޑު ކަންކަމުގެ ތެރޭގަ ލާމަރުކަޒީ ކުރެވިގެން އެބަދޭ އިރާދަކުރެއްވީތީ މި އިސްލާހުގެ ސަބަބުން. ރާއްޖޭގަ ރައްޔިތުން އެކި އަތޮޅުތަކުގަ ދިރިއުޅެމުން ދާއިރުގަ އަބަދުވެސް ހަމަ ގާތްގަނޑަކަށް ވެފަ މިއޮންނަ ގޮތަކީ ގައުމީ ޓީމުތަކަށް މާލޭގެ ނޫނީ މާލެ ސަރަހައްދުގަ އުޅޭ ކުޅުންތެރިންނަށް މި ފުރުސަތު ލިބޭ ގޮތް ވެފަ މި އޮންނަނީ. މުޅިން އެހެންނެއް ނޫން، ގާތްގަނޑަކަށް އެހެން ވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް، މި ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން އުފެއްދުމާ، ހުނަރު އިތުރުކުރުމާ، އެ ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން އައިޑެންޓިފައި ކުރެވޭނެ ގޮތް ވުމާ، ގައުމީ ޓީމްތަކަށް ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން ލާމަރުކަޒީ ނިޒާމެއް ތެރެއިން މުޅި ރާއްޖެ ޝާމިލްވާ ގޮތަށް އެންމެ މޮޅު ކުޅުންތެރިން ހޮވޭ ގޮތް ވުން އެއީ މީގެ ތެރެއިން ހާސިލްވާނެ ކަމެއް، ފުރުސަތު ފަހިވެގެންދޭ. އެހެން ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކުޅިވަރު ހަރަކާތްތައް ހިންގުން ކަށަވަރު ކުރެވިގެންދޭ. އެގޮތުން ބަލާއިރުގަ ސަރަހައްދީ ޖަމިއްޔާތައް، އެސޯސިއޭޝަންސްތައް، އެކި ކުޅިވަރުތަކުގެ އެސޯސިއޭޝަންސްތައް އުފެދިގެން ދާނެ ގާނޫނުގެ ތެރެއިން، އެކި ކުޅިވަރުތަކުގެ ތެރެއިން. ކޮންމެ ކުޅިވަރެއްގެސް އެކި ސަރަހައްދީ އެސޯސިއޭޝަންސްތައް އުފެއްދޭނެ. އެހެންވީމަ، އޭގެ ނަތީޖާއަކަށް ވާނީ އަތޮޅުގެ ލެވެލްގަ އެންމެ ގިނަ މީހުންނަށް ފުރުސަތު، ކުޅުންތެރިންނަށް ފުރުސަތު ދެވި، އެންމެ މޮޅު ޓެލެންޓްތައް ދެނެގަނެވި، ޓްރޭން ކޮށްދެވި، ފުރުސަތުތައް ދެވި، އެ ހުރިހާ ދިމާލަކުން ކުޅުންތެރިން ހޮވިގެން އައިސް، ރާއްޖެއަށް އެންމެ ރީތި ނަން ހޯދާދިނުމުގަ ކުޅިވަރުގެ ދާއިރާއިން، އެކި އެކި ކުޅިވަރުތަކުގެ ދާއިރާއިން، މި ބައިނަލްއަގްވާމީ އެކި އެކި މުބާރާތްތަކުގަ ރަން ވަނަތައް މިހާރަށްވުރެ ގިނައިން މަތީ ވަނަތައް ހޯދުމުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާ ތަރައްގީ ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ވާދަވެރިކަން ޕޮޒިޓިވް ގޮތުގަ އުފެދި، ކުޅިވަރުތައް އެކި ޖަމިއްޔާތަކުގެ ތެރެއިން، އެކި އެސޯސިއޭޝަންތަކުގެ ތެރެއިން ސަރަހައްދީ ލެވެލްގަ ކުރިއެރުމުގެ ފުރުސަތު ލިބޭނެ. ހަމަ އެއާ އެކީގަ ކުޅިވަރުގެ ގައުމީ ފަންޑެއް ގާއިމް ކުރެވިގެން ދާނެ. މި ގައުމީ ފަންޑަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުޅިވަރު ތަރައްގީ ކުރުމަށްޓަކާ ގާއިމް ކުރެވޭ ފަންޑެއް. މި ފަންޑުގެ ނަތީޖާއަކަށް ވާނީ ހަމަ ދެންމެ މި ދެންނެވި ގޮތަށް ލާމަރުކަޒީކޮށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، ހުރިހާ ކަންކޮޅުތަކެއްގަ އެއްފެންވަރެއްގަ އެތްލީޓުން ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން ތަރައްގީ ކުރުމަށް، އެއީ ކުޅުންތެރިންނާ، ކޯޗިންނާ، ވަސީލަތްތަކާ ހުރިހާ ގޮތަކުން ކަންކަން ކުރުމުގަ މި ގައުމީ ކުޅިވަރު ފަންޑުގެ ބޭނުން ހިފޭނެ. ހަމައެއާއެކީގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ ވެސް ކުޅިވަރު ކުޅެންޖެހޭ ފަރާތްތައް، ކުޅިވަރު ކުޅޭ ހިތްވާ އެތައް ބަޔަކު އެބަ ތިބި މި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ ތެރޭގަސް. އެހެންނަމަވެސް، އެ ފަރާތްތައް ރެޕްރެޒެންޓް ކުރެވޭ އަދި ހައިސިއްޔަތު ލިބިފަ އޮންނަ ވަރު ވަރަށް ކުޑަ މިހާރު އޮންނަ ގޮތުން. އެހެންނަމަވެސް، މި ގާނޫނުގެ މި އިސްލާހުގެ ތެރެއިން އަޅުގަނޑުމެން މޯލްޑިވްސް ޕެރަލިމްޕިކް ކޮމިޓީއަށް އެބަ ދެން ގާނޫނީ ބާރުވެރިކަން، ގާނޫނީ ވަކި ޝަޚްޞަކަށް އެބަ ހެދޭ، ވެގެންދޭ. އެއީ ވަރަށް މުހިއްމު ބަދަލެއް. އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާ ތަރައްގީއަކީ އިންކްލޫސިވް ތަރައްގީއެއް، ހަމަހަމަ ތަރައްގީއެއް. އެމީހެއްގަ ހުރި ނުކުޅެދުންތެރިކަމަކީ އެމީހަކު ބާކީވާން ޖެހޭނެ ތަފާތުވެގެން، ތަފާތު ތަކެއް އޭގެ ސަބަބުން އައިސްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ، މި ޕެރަލިމްޕިކް ކޮމިޓީއަށް މި ގާނޫނީ ޝަޚްޞަކަށް ވުމުގެ ފުރުސަތު އަދި އެ ހައިސިއްޔަތު ލިބިގެން ދިޔައިމަ، އިރާދަކުރެއްވިއްޔާ އޭގެ ތެރެއިން މި ކުރިން މިދެންނެވިހެން މި އުފެދޭ އެސޯސިއޭޝަންސްތަކުގެ ތެރޭގަ ވަކި ޑިވިޝަންސްތައް އުފެދިގެން ދާނެ. ޕެރަލިމްޕިކް މި ކުޅިވަރު މި ތަރައްގީ ކުރުމަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށްތަކުގަ ހަމަ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ހުރިހާ ރަށެއްގަ ހުރިހާ ދާއިރާތަކެއްގަ އަތޮޅުތަކެއްގަ ހަމަ އިރާދަކުރެއްވިއްޔާ މޯލްޑިވްސް ޕެރަލިމްޕިކް ކޮމިޓީން ވެސް ހަރަކާތްތެރި ވުމުގަ މިދެންނެވި ހައިސިއްޔަތު ލިބި ފުރުސަތު އިތުރުވެގެން ދާނެ. އަދި އޭގެ ސަބަބުން ރާއްޖޭގެ ފަރާތުން ދުނިޔެ އެކި ތަންތާގަ ބޭއްވޭ ބައިނަލްއަގްވާމީ މުބާރާތްތަކުގަސް މިހާރަށް ވުރެ ބޮޑަށް އެންމެ މޮޅު ކުޅުންތެރިން ބައިވެރިކޮށް، އެންމެ ގިނަ ވަނަތައް، ރަނގަޅު ވަނަތައް، މަތީ ވަނަތައް ހޯދުމުގެ އިރާދަކުރެއްވިއްޔާ ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. ހަމަ އެއާއެކީގަ ނުކުޅެދުންތެރިކަމުގެ ވާހަކަ ދައްކާއިރު، އެ ފަރާތްތައް ތަމްސީލް ކުރާނެ މެމްބަރަކު ގައުމީ ކުޅިވަރާ ބެހޭ މަޖިލީހުގަ މި އިސްލާހުގެ ދަށުން މިއަދު ތަސްދީގުވެގެންދާ ގާނޫނުގެ ދަށުން ހިމެނިގެންދާނެ. މީވެސް ވަރަށް މުހިއްމު ކަމެއް. ގައުމީ ކުޅިވަރާ ބެހޭ ގައުމީ މަޖިލީހުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރެޕްރެޒެންޓް ކުރާނެ މެމްބަރަކު އިންނަ ގޮތް ހަމަޖެހިގެން ދިޔުން. އެއީ ހަގީގަތުގަ މީގެން ވަރަށް ބޮޑަށް ހާސިލުވެގެންދާ ކަމެއް. އާދެ، އެހެންވީމަ ލާމަރުކަޒީ އެބަ ކުރެވޭ، ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ހަމަހަމަ ފުރުސަތެއް އެބަ ދެވޭ. އެއާއެކީގަ ޖިންސީ ތަފާތު ކުރުން ނައްތާލުން މި ގާނޫނުގެ ތެރެއިން އެބަ ކަށަވަރު ކުރެވޭ. އަޅުގަނޑުމެންގެ ތެރޭ ކުޅިވަރު ކުޅޭއިރުގަ މިއަދާ ހަމައަށް އައިއިރުގަ ހަމަ އާންމުކޮށް މިކަން އޮތީ ރަނގަޅަށް ދެ ޖިންސަށް ވެސް ފުރުސަތުތައް ހަމަހަމަކޮށް ލިބޭ. އެކަމަކު އެކަން ގާނޫނީ ގޮތުން މި ނެތް މިހާތަނަކަށް އެންޝުއަރ ކުރެވިފަ ނޫނިއްޔާ އެ ޔަގީންކަން ގާނޫނީ ހައިސިއްޔަތުގެ ތެރެއިން ހައިސިއްޔަތު ދެވިގެނެއް ނެތް ކަށަވަރު ކުރެވިފަ. އެހެންނަމަވެސް މިހާރު މި ގާނޫނީ ގޮތުން ލާޒިމް ކުރަނީ ތަފާތު ނުކުރެވޭނެ ކަމަށް. ގާނޫނީ ގޮތުން މި މަޖުބޫރު ވަނީ ތަފާތު ނުކުރަން. އެއީ ވަރަށް ބޮޑު ބަދަލެއް. އެހެންވީމަ އެ ބަދަލު އިރާދަކުރެއްވިއްޔާ މި ގާނޫނުގެ ތެރެއިން ހާސިލްވެގެން ދާނެ. އާދެ، އެއާއެކީގަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބައެއް އިތުރު މި ކަންކަން މީގެ ތެރެއިން ހާސިލްވެގެންދާ. އެގޮތުން ބަލާއިރުގަ މިހާރު ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ދިމާވާ އެކި ކަހަލަ މައްސަލަތައް، އެކި ކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ. ހައްލު ކުރުމަށްޓަކާ ދާނެ އާބިޓްރޭޝަން ނިޒާމެއް ބޭނުންކުރާ ނިޒާމެއް ރާއްޖެއަކު ނެތް. ކަމެއް ކުރަންޖެހިއްޖާ މި ޖެހެނީ ބޭރު ގައުމަކަށް ގޮސްގެން ވަރަށް އަގުބޮޑު ނިޒާމެއްގެ ތެރެއިން އާބިޓްރޭޝަން ކަންކަމުގެ ތެރޭގަ މަސައްކަތް ކުރަން. އެހެންނަމަވެސް މި ގާނޫނުގެ ތެރެއިން މި ރާއްޖޭގަ ސްޕޯޓްސް އާބިޓްރޭޝަން ނިޒާމް ގާއިމް ކުރެވިގެން ދާނެ. މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާ. އެއީ އޭރުން ހައްގުތައް ހިމާޔަތް ކުރެވި އިންސާފް ގާއިމް ކުރުމަށް ވަރަށް ފަސޭހަވެގެން އެބަދޭ. އާދެ، އަޅުގަނޑުމެން ތެރޭގަ ކުޅިވަރާ ބެހޭ ދާއިރާގެ އެކި އެކި މުއައްސަސާތައް އެބަހުރި، އެކި މަގާމްތައް އެބަތިބި، އެބަ އުފެއްދިފަ. ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް، ކުޅިވަރާ ބެހޭ ގައުމީ މަޖިލިސް، ކުޅިވަރާ ބެހޭ ވަޒީރު، މި ފަރާތްތަކުގެ މަސްއޫލިއްޔަތުތައް ފުށުއަރާ ގޮތަށް މިއަދާ ހަމަޔަށް ކޮންމެސް ވަރަކަށް ހުރި. އޭގެ ސަބަބުން ދިމާވާ ދަތިތައް އެބަހުރި. އެންމެ އެކުގަ މަސައްކަތް ކުރާ ހަމަ މަސައްކަތް ކުރޭ. އެހެން ނަމަވެސް ހަމަ ދަތިތައް ހުރި ގާނޫނު އޮތް ގޮތުން. އެހެން ނަމަވެސް މިހާރު މި އިސްލާހު ގެނެވިގެން މި ދަނީ މި ފަރާތްތަކުގެ މަސްއޫލިއްޔަތުތައް ފުށު ނާރާ ގޮތަށް ވަރަށް ސާފުކޮށް ބަޔާން ކުރެވި، ވަރަށް އެކުގަ މަސައްކަތް ކުރެވޭ ގޮތަށް. އޭގެ ނަތީޖާ ހަމަ ޔަގީނުންވެސް ރަނގަޅުވެގެން ދާނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގެ ދަށުން މި ކުޅިވަރު ޖަމިއްޔާތައް ރަޖިސްޓްރީ ކުރެވި ގިންތި ކުރުން ކަށަވަރު ކުރެވިގެން އެބަދޭ މި ގާނޫނުގެ ތެރެއިން. އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، ޔުނެސްކޯ ކޮންވެންޝަނާ ވޯލްޑް އެންޓި ޑޯޕިން ކޯޑާ އެއްގޮތްވާ ގޮތުގެ މަތިން ރާއްޖޭގަ މި މަސައްކަތް ރާއްޖޭ ގާއިމް ކުރެފައިވާ މޯލްޑިވްސް ނެޝަނަލް އެންޓި ޑޯޕިން އޭޖެންސީއަށް މުސްތަގިއްލު ކަން މި ގާނޫނު ތެރެއިން އެބަ ކަށަވަރު ކޮށްދޭ. މުސްތަގިއްލު މުއައްސަސާއަކަށް އެބަ ހަދާދެވޭ. މިވެސް ވަރަށް މުހިއްމު ކަމެއް. މިހާތަނަށް ހަމަ ކުޑަކުޑަ ޑެސްކެއް ގާއިމް ކުރެވި ވަރަށް އާދައިގެ ގޮތަކަށް މި ހައިސިއްޔަތު ދެވިފައިވާ ފަރާތެއް މުއައްސަސާއެއް. އެހެން ނަމަވެސް މިހާރު މުސްތަގިއްލުކޮށް ދެވުނީމަ އޭގެ ސަބަބުން ކުޅިވަރުގެ ޑިސިޕްލިން ރަނގަޅު ކުރުމުގަ ވަރަށް ބޮޑަށް އެބަ ބާރުއެޅިގެންދޭ. ސްކޫލްތަކުގަ ކިޔަވާ ކުދިންނާ، ސްކޫލްތަކާ، ކޮލެޖްތަކާ، ޔުނިވަރސިޓީތަކުގަ ކިޔަވާ ދަރިވަރުން ކުޅިވަރުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޝާމިލްވެ މަސައްކަތްކުރޭ. މި ގާނޫނުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ، މި ދެންނެވި ސްކޫލްތަކާ، ކޮލެޖްތަކާ، ޔުނިވަރސިޓީތަކުގަ މިހާރަށްވުރެ ބޮޑަށް އެ ތަންތަނުގަ އޮންނަ އެކަޑެމިކް ކެލެންޑާއަށް ފުށު ނާރާ ގޮތަށް ރޭވިގެން ފޯރިއާއެކީ ވާދަވެރިކަމާއެކީގަ ކުޅިވަރު ކުޅެވޭނެ ގޮތް ފަހިވެގެން ދިޔުން މި ގާނޫނު ތެރެއިން އެބަ ކަށަވަރު ކުރެވޭ. އިންޓަރސްކޮލަސްޓިކް ކުޅިވަރު އެސޯސިއޭޝަންތަކާ ކްލަބްތައް އުފައްދާ ހަރަކާތްތެރި ވުމުގެ ފުރުސަތު އެބަ ފަހިވެގެންދޭ. އާދެ، އަޅުގަނޑު ހަމަ ކުރު ގޮތަކަށް މި ދަންނަވާލީ މިއަދު މި ތަސްދީޤު ކުރެވޭ ބިލްގެ ގާނޫނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހާސިލްވާ ކަންތައްތައް. އިރާދަކުރެއްވިއްޔާ، މިއަދު މި އެޅެނީ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މިއަދު މި ހުޅުވެނީ ވަރަށް މުހިއްމު ޞަފްޙާއެއް ރާއްޖޭ ކުޅިވަރުގަ. އަޅުގަނޑުމެން އެންމެން ހުރިހާ މުއައްސަސާތަކާ، ހުރިހާ އެސޯސިއޭޝަންސްތަކާ، ކުޅިވަރުގެ ކޮމިއުނިޓީ ގުޅިގެން އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގަ ކުޅިވަރު މުޅިން އާ ހަރުފަތަކަށް ރަނގަޅު މިސްރާބަށް ގެންދިޔުމުގަ އެޅޭ މުހިއްމު ފިޔަވަޅެއް. އެހެންވީމަ، އެކަމަށްޓަކާ ކުޅިވަރުގަ ޝާމިލްވާ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު ދެން އަވަސްވެ ގަންނާނަން އިރާދަކުރެއްވިއްޔާ މީގެ އުފާވެރިކަން ކާމިޔާބީ ރައްޔިތުންނަށް ހޯދާދިނުމަށް ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްދީފައިވާ، ސަރުކާރުން ހުށަހަޅާފައިވާ، ހުށަހަޅައިގެން ފާސްކުރި ކުޅިވަރާ ބެހޭ ޤާނޫނުގެ އެއްވަނަ އިސްލާހު ގެނައުމުގެ ބިލް ތަސްދީޤު ކުރުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ދެތިން ސުވާލަށް ނޫސްވެރިންނަށް ފުރުސަތު ދޭނަން މިއަދުގެ މައުޟޫޢާ ގުޅޭ އެއްވެސް ސުވާލެއް އޮތްކަމުގަ ވާނަމަ. ޝުކުރިއްޔާ. ރިލްވާން، ޕީއެސްއެމުން. ދެން އަޅުގަނޑުވެސް ފުރަތަމަ ހަމަ މަރުޙަބާ ދަންނަވަން. ދެން މަނިކުފާނުގެ ވާހަކަފުޅުގައި ފާހަގަކުރައްވާފައި މި އިސްލާހާ އެކީގަ މައިގަނޑު ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާއިން އަންނާނެ ހެޔޮ ބަދަލުތަކުގެ ވާހަކަ އެންމެ މުހިންމު އެއްކަމެއްގެ ގޮތުގަ ގާނޫނީ ބާރުވެރިކަން ލިބިގެން. ގާނޫނީ ބާރުވެރިކަން ލިބިގެން ފަންޑެއް އެކުލަވާލެވޭ ވާހަކަ މަނިކުފާނު ފާހަގަކުރައްވާފައި. ސުވާލަކީ މި ފަންޑާ އެކީގަ ޚާއްޞަކޮށް ކުޅިވަރުގެ ދާއިރާއަށް މާލީ ގޮތުން ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެތޯ؟ ދެން ޚާއްޞަކޮށް އެސޯސިއޭޝަންތަކާ އެތްލީޓުންނަށް މާލީ ގޮތުން ކިހާ ވަރެއްގެ ބާރުވެރިކަމެއް ލިބިގެން ދާނެތޯ؟ އާދެ، މި ފަންޑު މި ގާއިމް ކުރަނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ކުޅިވަރު ތަރައްގީ ކުރުމަށް ސަސްޓެއިނަބަލް ފަންޑެއް ގާއިމް ކުރުމަށްޓަކާ. ސަރުކާރުގެ ބަޖެޓް ތެރެއިންނާ އަދި އެހެނިހެން ވަސީލަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ކުޅިވަރާ ބެހޭ ފަންޑަށް ފައިސާ ޖަމާކުރެވި، މިހާރު ހަމަ ޔަގީނުން ވެސް ކުޅިވަރު ތަރައްގީކޮށް، ކުޅިވަރަށް ޚިދުމަތް ކުރުމަށް އަޅުގަނޑުމެންނަށް މި ހޭދަކުރެވޭ، ހަރަދު ކުރެވޭ އަދަދަށްވުރެ ވަރަށްވުރެ އެތައް ގުނައަކުން ރަނގަޅު ކުރެވިގެންދާނެ. އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަން ކުރިއަށް ގެންދެވޭނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު މުޙައްމަދު ހަމްދޫން މިހާރު ނޫހުން. އަޅުގަނޑު ސުވާލަކީ، މި ރާއްޖޭގަ މި ކުޅިވަރު ކުރިއެރުމަށް އެންމެ ބޮޑު ގޮންޖެހުމެއް ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރަނީ ވަސީލަތްތައް ނެތުން. ދެން ލާމަރުކަޒީ ކުޅިވަރު މަސައްކަތްތައް އިތުރަށް ބޭނުންވާނެ. ދެން ކުރީގެ ގާނޫނު ދަށުން ސްޕޯޓްސް މި ކުންފުންޏެއް އެބައޮތް ވަސީލަތް ތަރައްގީ ކުރުމަށް. ދެން މި އާ ބަދަލާއެކު ވަސީލަތްތައް ގާއިމުކުރަން ކޮން ކަހަލަ ވިސްނުންތަކެއްތޯ ހުރީ ސަރުކާރުން؟ އާދެ، މިއަދު މި ތަސްދީޤު ކުރި މި ގާނޫނާއެކީގަ އެ ކުންފުނި އުވިގެން ދާނެ. ދެން ކުންފުނި އުވުނަސް އަޅުގަނޑު ހަމަ ސީދާ ސުވާލުގަ ނެތްނަމަސް ކުންފުނީގަ މަސައްކަތް ކުރި މުވައްޒަފުންނަށް އަޅުގަނޑުމެން އެހެން ފުރުސަތުތައް ހޯދޭނެ. ދެން ސްޕޯޓްސް އިންފްރާސްޓްރަކްޗަރ ގާއިމްކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އަޅުގަނޑުމެންގެ މިއަހަރުގެ ބަޖެޓުގަ އަދި ކުރިއަށް އޮތް ކޮންމެ އަހަރެއްގެ ބަޖެޓުގަ ވެސް ވަރަށް މުހިއްމު އިސްކަމެއް ދީފަ ވާނެ ކުޅިވަރު ކުޅެވޭ ވަސީލަތްތައް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށެއްގެ އާބާދީއާ އެއްވަރުވާ ގޮތަކަށް އަދި ސަރަހައްދީ ތަރައްގީ ވިސްނުމުގަ އިތުރުކުރަން. މިއަހަރު އަދި މިއަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވަރަށް ގިނަ މިދެންނެވި ގޮތަށް މި ގާއިމްކުރަން ހުރި ވަސީލަތްތައް ގާއިމްކުރެވިގެން ދާނެ. މިހާރު ވަރަށް ގިނަ މަޝްރޫއުތައް ހިންގަން އެވަނީ އެކި ކުންފުނިތަކާ ހަވާލުވެސް ކުރެވިފަ އަދި މަސައްކަތްތައް ވެސް ފެށުމުގެ އެކި މަރުހަލާގަ އެބަ ކުރިއަށްދޭ. އެހެންވީމަ، ހަމަ އެކި ކުޅިވަރު ދާއިރާތައް އޭގަ ހިމެނޭ. އަދި މާލެ ސަރަހައްދުގަ އެންމެ ބައިބޯ ސަރަހައްދުވީމަ، މި އެގޮތުން ގާއިމްކުރަންޖެހޭ ބޮޑެތި އިންފްރާސްޓްރަކްޗަރ ވަސީލަތްތައް ވެސް އެބަހުރި ގާއިމްކުރުން. ވަރަށް އިސްކަމެއް ދޭނަން. އަދި ކުރިއަށް އޮތްތާގަ ވަސީލަތް ގާއިމްކުރުން އިތުރަށް ޓްރޭނިން ފެސިލިޓީ ފުރުސަތުތައް ހޯދާދިނުމާ އެންމެ ރަނގަޅު ފެންވަރުގަ ކުޅިވަރު ކުޅުމަށްޓަކާ ބޭނުންވާނެ ކަންކަން ފަހިކޮށްދިނުން މީގެ ތެރޭ، ގާނޫނު ތެރެއިން ޔަގީން ކުރެވިގެން ދާނެ. ޝައިހާން، ރާއްޖެޓީވީ. އަޅުގަނޑު ސުވާލަކީ، މި އެސޯސިއޭޝަންތަކަށް ވެސް މި ވަރަށް ބައިވަރު ފަސޭހަތަކެއް ލިބިގެން ދާނެ ކަމަށް ފާހަގަކުރައްވާ. މި ރާއްޖޭގެ އެންމެ ބޮޑު ކުޅިވަރު އެސޯސިއޭޝަން އެފްއޭއެމް ނޯމަލައިޒް ކޮށްފަ އޮންނަތާ އަހަރެއް ކަމަށް މިއަދު ވަނީ. ބެޑްމިންޓަން އެސޯސިއޭޝަން އިއްޔެ ސަސްޕެންޑް ކޮށްފި. އެހެންމަ ކުޅިވަރުގެ ގާނޫނަށް މި ގެނެވުނު އިސްލާހުގެ ދަށުން މި ކުރިއަށް އޮތްތަނުގެ އެސޯސިއޭޝަންތަކުގެ ހިނގާ މިކަހަލަ ކަންކަން، ހާއްސަކޮށް މި ކޮރަޕްޝަންތަކާ މި ހިނގާ ނޭދެވޭ ކަންކަމަށް މި ދެކޮޅަށް ކިހާ މަސައްކަތެއް ކުރެވޭނެތޯއޭ؟ އަދި އެކަހަލަ އެސޯސިއޭޝަންތަކަށް މިހެން މި ދިމާވާ ކަންތައްތަކުގެ ސަބަބުން އެތްލީޓުންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެބަ ކުރިމަތިވޭ. ހާއްސަކޮށް ސަސްޕެންޑް ކުރެވިއްޖެނަމަ ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ދިމާވޭ. މިކަހަލަ ކަންކަން ކުރިއަށް އޮތްތަނުގަ ނުވާނެ ފަދަ ގޮތަކަށް ކިހިނަކުންތޯ މި ގާނޫނުގެ ދަށުން މަސައްކަތް ކުރެވޭނެ؟ އާދެ، ވަރަށް ރަނގަޅު ހަމަ މި ސުވާލެއް. މި އެފްއޭއެމް ކަމުގަ ވިޔަސް އަދި ދެން ތި ވިދާޅުވިހެން ބެޑްމިންޓަން އެސޯސިއޭޝަން ވިޔަސް އަދި އެއްވެސް އެސޯސިއޭޝަނެއްގަ މި ސީދާ ހިންގުމުގެ ތެރެއަށް ސަރުކާރު ނުފޫޒެއް ނުފޯރުވާނެ. ސަރުކާރުން އެންޝުއަރ ކުރާނީ މި ގާނޫނު ތަންފީޒު ކުރުމަށް. ގާނޫނުގަ އޮތް ގޮތަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް އެ ކުރަންޖެހޭ ފަރާތްތަކުން ކުރުން އެންޝުއަރ ކުރުން ސަރުކާރުގެ ޒިންމާއަކަށް ވާނީ. ދެން ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ކުޅިވަރު ކުރިއެރުވުމަށްޓަކާ ކުޅިވަރާ ބެހޭ ސިޔާސަތެއް ތަންފީޒު ކުރުން. ދެން އިންޓަނޭޝަނަލް ބޮޑީތައް އެހެރީ، އެ ބޮޑީތަކާ ގުޅޭ، އެސޯސިއޭޝަންސްތަކާ ގުޅޭ މި ރެގިއުލޭޓަރީ ކަންކަން ކުރަން. ފީފާއިން އެފްއޭއެމްއާ ގުޅޭ ކަންކަން ކުރާނެ. ދެން ހުރި އެސޯސިއޭޝަންތައް އެކަމާ ގުޅޭ އިންޓަނޭޝަނަލް އެސޯސިއޭޝަންސްތަކުން ނޫނީ ޖަމްޢިއްޔާތަކުން. ހަމަ ޔަގީނުން ވެސް ދެފުށް ފެންނަކަން އިތުރު ކުރެވި، ހިންގުން ހަރުދަނާ ކުރެވި، ގުޑް ގަވަނަންސް އެންޝުއަރ ކުރުމުގަ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް މި ގާނޫނުގެ ތެރެއިން މި ފަހިވެގެންދޭ އަދި ޔަގީން ކުރެވިގެން އެބަދޭ. އައްސަލާމު ޢަލައިކުމް. އާމިނަތު ޔުމްނާ، ފަރުދު މީޑިއާ. އަޅުގަނޑު ސުވާލަކީ، ކުޅިވަރުގެ ސަރަހައްދީ އެސޯސިއޭޝަންތަކަށް އެ ސަރަހައްދެއްގަ ކުޅިވަރުގެ ވަސީލަތް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރުމުގެ އެއްވެސް މަސްއޫލިއްޔަތެއް އޮންނާނެ؟ ތި ވިދާޅުވި ސަރަހައްދީ. ކުޅިވަރުގެ ސަރަހައްދީ އެސޯސިއޭޝަންތަކަށް އެ ސަރަހައްދެއްގަ ކުޅިވަރުގެ ވަސީލަތް ގާއިމް ކުރުމަށް އެއްވެސް މަސައްކަތް ކުރުމުގެ އެއްވެސް މަސްއޫލިއްޔަތެއް އޮންނާނެ؟ މި ސަރުކާރުން މި ގާއިމްކޮށްދޭ ވަސީލަތްތައް ހުންނާނެ. އެސޯސިއޭޝަންސްތަކަށްވެސް ހަމަ މިހާރަށްވުރެ ފަހި ފުރުސަތުތައް ލިބިގެން ދާނެ މި ގާނޫނުގެ ތެރެއިން ކުޅިވަރު ކުރިއެރުމަށްޓަކާ މަސައްކަތްތައް ކުރަން. އާދެ، އިތުރު ސުވާލެއް ނެތުމާއެކީގަ އަޅުގަނޑު މި ހަފްލާ ނިންމާލަން ގަސްތުކުރަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދު މި ގާނޫނަކަށް ވެގެން މިދިޔަ ކުޅިވަރުގެ ގާނޫނުގެ އެއްވަނަ އިސްލާހު ގެނެވިގެން މި ގާނޫނުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ކުޅިވަރަށް ވަރަށް އުފާ ފާގަތި ދުވަސްތަކެއް ލިބިގެން ދިޔުން. އަޅުގަނޑުމެންގެ ގައުމުގެ ކުޅިވަރުގެ ކަންކަން ކުރިއެރުމުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم.